มีพ่อท่านใคร่คุ้มครองน้องเออ ให้ดังยิ่งๆ ขึ้นไป นักร้องรอบมาท่าน นักร้องเลื่อนลงแล้ว ไอ้เตงมาเลย นักร้องพลัดลงแล้วดิ ตึงผัวน้องอยู่ไหนแต่แรกอะน้อง ฮะ ผัวอยู่ไหน ผัวอยู่ท่าโพธิ์หาดใหญ่นู่นค่ะ อยู่สะเดา อันนี้อยู่ท่าโพธิ์สะเดาบ้านหนองแวก ตึงเลิกกันแล้ว เลิกกันแล้ว แต่แรก ก่อนที่เลิกกับฉันนั้น ก็ทำมาเลื่อยไม้ค่ะ เลื่อยไม้ ค่ะ เตรียมอยู่ไม่เลื่อยไม้ อันนี้ก็ทำดนตรีแล้ว อยู่วงไหน วงกบ วงกบค่ะ ใครหัวหน้าวงอะน้อง ประตูหน้าต่าง ร้อย พวกเขา น่ารักพี่น้องนะ ค่ะ แล้วน้องจะบอกพี่ได้ไหมว่าเหตุผลอะไรที่ได้เลิกกับผัว พี่ฟังนะอย่าโกรธนะคะ ก็คือน้องแต่งงานอยู่กับผัวได้ 3 ปี ตึงน้องท้องเนี่ย ท้อง ค่ะ ลูกกินอะไรก็ได้ ลูกผัวได้ไงกิน ท้อง นั่นแหละ พอท้องเสร็จตึงฉันไปเกิดที่โรงพยาบาลจะนะ พอเกิดเสร็จ ตึงหมอก็เย็บแผลให้เลย ตึงหมออันไม่รู้ก็เย็บ ลืมว่าปลุยแกเย็บรูแมทแมท แล้วมาถึงบ้านผัวหาไม่ปบแกเลิกก่อนค่ะ อีหยัง เอ้ย ช่วยไปลูก ช่วย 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 ช่วยแกตาย นี่ไงช่วยเพื่อ มึงไม่ช่วยเพื่อมาพบรถคันหนึ่งแล้ว ไม่รู้แต่งใจใช่มันพรึมอะไรสิ เฮ้ย มันเคยอยู่ในคลอหรือเปล่าพี่นี่กู แต่มาปั๊บปานนี้แล้ว เคยอยู่ในคลอจริงนะ ช่วยมึงมานี่ทำใจทำร้อยจริง อันกลางบ้านเพื่อนกูชวนกูซื้อรถเครื่องกัน ไงเนอซื้อกันเต็มกัน กู 20,000 มัน 20,000 ของมันได้กันรถ แต่แม่ของกูกันร่ม มันจะป้นร่มเปรตอยู่ ช่วยเปรต น้องสาว ค่ะ แต่ตึงน้องเม็ดเม็ดเลยน้อง เฮ้ย อย่าตกใจเลย เม็ดเม็ดเลยน้องนะ ค่ะ ไม่รู้ปะเฮ้ยเลยนะ ไม่เลยค่ะ เอ้ย อันใช้เวลาแรงต้องยกขากันนะน้อง อ๋อ น้องต้องการให้กลับสู่สภาพเดิมค่ะ น่าเป็นได้เอ้ย เม็ดหมดเลย ค่ะ ไม่ปรือ ถึงว่าจะเม็ดพี่ก็รักเธอ ความรักของพี่ไม่ใช่รักกันแต่เม็ดนะ ความรักของพี่เปรียบเหมือนรถสองคันวิ่งมาด้วยความเร็วสูงมาย้อนกันต้องคล่อม คันนู้นก็ต้องเข้าอู่ทำสี ไอ้คันนี้ก็ต้องเข้าอู่ทำสี หมายความว่าเพื่อ หมายความว่าความรักของพี่มันเป็นบุฟเฟ่ต์อะ บุฟเฟ่ต์เพื่อ คันนู้นก็บุฟ คันนี้ก็บุฟ สองคันมาชนกัน หวังอย่างนี้ตาย โอ้ ตำยากจริง รักน้องนะ ค่ะ คืนนี้ไปนอนกับพี่เลย เดี๋ยวกันนะ ว้าย แม่เอ้ย แม่จากว่าไอ้ว่าอะไรจากตีได้ตุยได้ตาย โอ้ มึงมันไม่มีความเป็นสุภาพบุรุษเลย คนชายมันต้องมีความเป็นสุภาพบุรุษนะ สุภาพบุรุษ เคยสั้นในทั้งหมด ตอนนี้มันบุรุษเสีย มาถึงก่อนเอาจูเอาแม่กูไปไหนเลย ไอ้เปรต แม่เอ้ย กูมีพ่อมีแม่นะ เดี๋ยวกว่าอยู่นี่พ่อกับแม่ตายโหงมาแล้ว มาถึงก่อนเอาจูเอาแม่มึงแลกูไปไหนเลย ไอ้จ้าห้วยกูมาได้ตายโหง มันเร็วจ้อยเลย ไอ้เรื่องรูปร่างมันดำมันเรื่อย ไม่ต้องเลยนะ ไปเลย วันเลยแต่ว่า แกบอกว่าเราบริการมันกาว่ามันไม่จะไปกินยิ่งเปรตจะปรี แม่เอ้ย แม่รักรักไปก่อนเลย มันจะไปจูงกับคน ไปกูจ่อยวันเลยแต่ว่า ตำรวจกำดานั่นก็เพิ่ม เดี๋ยวมึงไม่ปาก ด่ากูไกลใจกู เหมือนเปรตเนี่ย อยู่มันเกลียดอย่างกูบาดเลย ตายห้องนี้ โอ้ย เปรตนี่ ใช่ ไอ้ต้องเราก็ร้อยคืนคืนนี่แต่ยังลม ปีกเรามันตาวันกันขึ้นนั่น ยังไงแก้วนี่ก็เหมือนจอบยอดคน อยากสู้มันไม่ใช่ให้เพื่อนตังมวลเลย อย่างนี้ให้ตายอย่างนี้ กูให้ตายแล้ว แต่ว่าควายกินมือทุกวัน แม่เอ้ย แม่มาก่อนเอาจูเอาเลยกูไปเลย ตายห้อง แม่กูเป็นคนหญิงหากินเลยเปรต แม่เอ้ย แม่ จากตายห้อง กูไม่ได้ทำบาปปานนั้น กูไม่ได้เป็นผู้หญิงหากิน กูไม่ใช่กาลีไอ้บ้าเออ แม่เอ้ย แม่มาตึงก่อนเอาจูเอามา กูเราไม่จะไปจ่อมึงไปตาย